陆素贞为男人林子文冤枉，想寻寄爷借盘缠钿告状，想勿到寄爷是顾鼎臣，搿么到门浪向嘛是蛮便当，嘿，相隔一道门啊，树洞万重山，实头困难。门浪势利，会吃生活，现在跌辣地浪嘛嚎啕痛哭，大门紧闭难进去。来个老总管，总管老伯伯丞相船到嘛，伊阿末一个上来，开箱么船钿，整理整理啊，丞相搿种书签等板啊，书籍等板，覅拖散脱，读远远回相府，读了读，读了读，听见哭声，耶啊！一望么相府门口，大概讨饭，隔壁位只来了呀，我只来的，哎呀，讨饭哪讨到丞相府，特地过来，等于讲自家人进出了，走正门个，勿走前门，特地过来。哎，你这个乡村妇女，怎么在相府门首哭哭啼啼呀？ 是。娘娘一看么来个老总管，哪晓得么，从前啥等样人，着啥等样衣裳，清清爽爽。我道是谁？原来相府总管。 大家识货吧？晓得我老总管，我行头我也看得出。是啊，相府门首，怎么允许你哭哭啼啼，成何体统？ 老人家， 啊？ 我有事进相府，找寻我家寄父。 哦，哦。 门上人非但不去通禀，反而将我打了下来。 哦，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 哦。 所以在此悲哭呀。 搿两个门上人来盘问的，搿么倷嘛拎勿清，倷么走走正门后门，等辣大门口个，搿门浪勿作兴个，倷高兴领领俚进去，勿高兴算了，耽误人家做啥？相府浪人头蛮多个，搿么倷个过房爷嘛，勿知做点啥个，还作兴厨房间里厨子师傅，还作兴花园里向种花草个。我来帮帮你忙吧。你的干父姓甚名谁，作何差事的？ 谁是老相爷？ 哦，噗，噗， 哦哟， 哈，啊，来了，像发神经病这个突然想着。开头火冒，吓七搭八扶着你相爷，势头怪道。有些的哈一来，想啥子？船浪东家等我讲起，小林镇浪认着仔一个过房囡叫陆素贞。刚刚船浪起来辰光提醒我，叫我明朝去接一接。啊？阿会倷就是寄小姐？勿可能实梗蹩脚，我都刚刚忘记脱。倷如果是小姐，是勿得了的。老唱的等着呢，相爷曾经与我对，是他是有春人，勾起了命令的，是他拼毛肚转，不平为生过豪门，怎能猜？是他好比西施，西施容对。生的双胞胎。搿张面孔了，等于死脱个小姐，活龙活。搿么到底是勿是我们姬小姐嘛？我看面孔，你刚刚沉到头，头发蓬松了，那么老老的当作精神，要望一望。待我擦一擦眼睛，详细一看。真好比我家凤珍小姐的亲儿子个面，又好比么假使未婚，她上门来。那我就小姐，怒气之啊，有谁个？啊，老底下人好在东家小姐，我骨头浪托托托，好来托一把个。我自家晓得，相爷说我好，从来对我讲朆犯过错误。今年60岁，伊还等我做寿个。好嘞，那么只好做阴寿了。我是一向谨慎无过失，此一番叫老奴岂知把罪名担，我只有叩头拜礼，方可恕。我要恳求千金把大恩。光了。那么现在顶顶要紧，覅要么拖拖拖，要么急得来马上跪下来，寻死总要问一问。请问于你，怎样认识相爷？怎样待得如此？讲得清楚么，老奴即刻通报。 哦，是，娘娘想为何？拖拖拖，开仔两句啦，留下来问哉。只怕拖拖两句，不就是那一嘴里么？那么搿个生活是个白吃个，你问得总归讲得清爽。老人家， 坐坐坐。 有所不知。 哦。 你且听哩。 老奴洗耳恭听了。 四月初三，正清明，相爷是相爷真身的模样啊。 相爷嘛。为仔要让老老头相信，心里向嘛有点急个，有心讲得道理的。相爷嘛，会得真的呀。 哦，哦，哦。 他脸上是点点麻白，我看得见。他是比你 待老奴一看。 你且看来。 那么双手要紧接过来，老东家个物事看得熟而透熟，丝毫不错。像爷讲个，凭玉石为凭的，搿么要带进去。有时候覅划伤脱不得了，套一套，达成规矩，别在这哇。果然，姬小姐临门，老奴告得请安。 罢了。 方才老奴实是敢死，总要小姐开恩。 有道是不知罪不罪的。 多谢小姐。 速速通禀去。 坐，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 小姐稍待片刻，老奴去去就回来。哈哈哈，开心。老老头一跑来看见小姐，旁边有只篮头，包袱遮么个。实在么沈三官台旁门要紧逃走忘记脱个呀。里向一个油瓶，一个酱油瓶，包袱遮么是看不见。总当仔小姐乡下头来，穷么穷，规矩倒蛮大个。总归送点啥个礼物来个，望望过房呀。大概么总归鸡蛋啊、炒米粉啊，搿把那个物事，带带进去吧。搿得问问清爽，还覅问得过，再来了来旁边总归哩。老老头搭篮头一道跑么，陆素贞要招手，勿是我个么，老老头已经转仔弯了。伊走正门个呀，勿走前门。当当当当，正门而进，兜进来，兜到大天井，望准厅堂来嘛，东家坐了啦。顾鼎臣一时想到四只蟒袍，粉底朝靴，玉带围腰，坐在中间，半边三只靠背，有三位夫人。顾鼎臣老婆三个得了。说不定勿叫辰光，谈谈几化情况啊，我啥几化人，哪哈去救灾个，大家身体好伐？攀谈两句，老老头只篮面放转地上一摆，玉镯呢托上去。笑上来，哈哈，恭喜相爷，贺喜夫人，我家小姐来了。 啊，夫人还要好个了，对来来往往是对来昏脱个哉。囡儿小姐死脱仔一年多，倒是小姐来着，也没得办法个出来哇。此话怎讲？ 要紧讲出脱一个字，哎，勿讲清爽的。不是旁人，不是我们自己的小姐，乃是姬千金到了。 哦，姬小姐，那么姬囡啊，对老男人望望，倷啥辰光认个姬囡来呀？ 哈哈哈，顾鼎臣开心。哎呀，想不到囡儿会得寻我爷来了。搿么说说我勿讲我是顾鼎臣了，我只是姓顾，慢慢叫进来个。倷哪晓得我身份呢？倒觉得奇怪。老老的玉镯托上去，觉得果然不错，套一套好。讲拨家小听，清明认着个过房囡，因为我回转来了，清仓等我，我马上坐船动身。认囡儿个事体来不及讲拨倷听，现在我人啊刚刚坐定来等个。嘿，哎呀，我搿个囡儿搭死脱个囡儿活龙活现。哎，我隔壁倷死脱个囡儿端庄，福相，啊，哪好哪好哪好，捧得33天，懂礼貌，温柔大方，样样侪好。老老的辣旁边听说是啊，小姐不错啊。这来要紧托上来，上门么为礼物。是啊，小姐果然孝顺。鸡蛋炒米粉，想必是这些东西孝敬太师。大概个点物事，物事向下头来，一般虽然粗物事嘛，千里送红包呀，礼轻情分重呀。旁边下头隔了一些啊，搿个老勿开心噻，倷笃是要是亲事啊，看勿起我个囡儿啊，意思当中别家伙个鸡蛋炒米粉啊，丞相府呀，送个种物事来。搿么一讲，今朝囡儿初次上门，让搿班丫头等别勿敢对囡儿势利，表示我欢喜个，我得宠个，我慎重对待。人家人参一担担送得来，我关照还出去。今朝鸡蛋，我关照一品皇封大夫人亲自下来收，慎重对待。我是一家之主，我表示欢迎了。下头班人勿敢势利个，我囡儿穷呀。大夫人。 老相公。 女儿一番孝道。 是啊。 实是不易，你要亲自收下，少顷老夫要出的。 老老的一张面孔一本正经来看呢，少顷老夫要出的了，晓得个，张伯你覅势利。哎呀，老男人啊，你也想得出，你们还会得势利呢？大夫人慎重其事么哒，搿只篮子到手里，因为上头有块布遮么海呀，还是好记性，稍微掀开一点点一看嘛，哈，哎呀，好个了，啥个鸡蛋炒米粉，里向两只圆饼呀。哎呀，想囡儿小姐倷倒辣手了海哇，那人家刚刚来么两只圆饼已经吐出来个，这家。哎呀，说错，搿种老夫人啥个资格了海？老相爷一直勿开心，死脱这个囡儿了。那现在好不容易寄囡儿上门，俚开心得不得了，去说错仔么面孔浪向落勿落这个。老实讲，要买一个开心也勿容易。搿种鸡蛋炒米粉嘛，也勿是啥个名贵物事，相府里向要几化。等一歇烧两只水铺鸡蛋端拨老老头吃，老男人开心啊，寄囡儿送得来个，上头也勿寄人个了。老相公，果真是鸡蛋炒米粉。 都说脱，搿勿见得猪油三了海搿种。收下，那么关照老总管，厨房间准备官宴，打开正门，还吹吹打打，隆重礼节。关照挑选30个丫头，个个浓妆艳抹，娇娇滴滴，面孔登登样样，打开正门，接小姐进府，嚯哟，那是不得了。关照门浪打开正门，吹鼓手要吹吹打打，关照厨房间里准备小菜，关照总管老太婆挑选30个卖相，面孔要标致个，到外头接小姐，也来勿及一张一张面孔挑。那么了，总管老太婆说：“倷笃大家看吧，相府浪见小姐来了，关照接待，面孔要标致个，自家有数，自家张面孔拿当脱出来，有种面孔覅出来意思。红衫有面孔啊，叫为西瓜子面孔啊，贴勿牢去面孔嘛，自家有数，覅出来。那么有个认为自家蛮登样个，走上前头；有个认为我只好凑凑数；有个么认为我晓得阿勿着个。勉强凑拢30个。啊，什么呢？浓妆艳抹，擦粉点胭脂嘛，身浪行头无忧么，叽叽喳喳出来接着玩。搿胭脂花纷纷搨圆个，一块黑，一块白，像个南货店里买勿脱个柿饼哇。 也是个嘞，谁不把那个好布呀，吹得来快点快点，哪能我今朝来不及着？ 小姐么看上去还是京里向来个。蛮好仔，蛮好仔。 啊，蛮好仔，哎，哎，哎。 还是大个北京来个。 总是哇。 还是皇亲国戚小姐哇。 搿么东西都问你想要个技能，别家没不会过。 小姐到得了屋里结棍得了呀。 你别说过，是不是也别别苗头呀？ 屋里到屋里要别苗头，啊是啊。 你真的不有理的呀。 到大门口么，张忠、马贵、六龙金宝四个门童两厢在列，大门堂堂开，乐声水动，炮声连连。屋里等班哇，涌到大门口么，大家个目光看得蛮远。啥的？船码头辣搿面方向，来起来热昏了人，想勿到什么了下头个呀，侪往前头看。哎哟，影子也勿个来，啊是啊。 吹么吹得来，人也勿来个了哇。 哎呀。 不过想想也对个，总归你下头去小姐呀， 对个，对个，对个。 凑不齐了小姐等下头来还是。 哎呀，你看见门浪向哪，哎呀，一个干活婆哇。 哎呀呀，搿张忠今朝背浪哇，死人吃啥饭当啥心。干活婆坐辣这个门口，身浪向白色也飞出来一个，飞到小姐身浪向会来三个啦。 没得哇。 张忠。 妹子啊，怎么样呢？ 你个人啊，是个越吃越猪嘴。 啊？ 没羞羞。 对吧？ 今朝几小姐来，你也听见了？ 我晓得的呀。 你晓得个？ 我们不是打开正门在这里等吗？ 打开么正门的，干活婆坐辣门口，身浪向我做得也是，小姐来子嘛，也推推家。 这个女人有神经病的。 啊，有神经病的，干嘛还在那门口子嘛？ 方才被我打下去了。 啊，在锅里去。 回来，回来。 哎。 我跟棍子也来的。哎，我们小姐马上进府，你肮里肮脏站在这个地方还不跑开啊？ 是。 不就又要打了？ 我又娘娘一吓，一夜打着，一本正经开仔正门出来接小姐，看见仔小姐要赶我去，葛么寡人勿吃眼前亏，搭俚呒啥啰嗦的，等到老总管来仔再说。娘娘要紧上立起身来么，走到对面，稍微远一点点。再向下头，旁边也有石头个呀，身体坐定。 老总管出来呢。啊，姊妹们。 哎，老伯伯。 你们倒快得很呐。 哎呀，没关系，我这小姐没快的，你是动作就说撇的嘞。 今朝运动性速干，好好好。 哎呀，小姐呢？小姐呢？ 门口这个乡村妇女呢？啊？ 啊，这个干活子啊。 说话当心，这个人呢？ 干活婆。 啊？ 不能，不能张忠赶脱这个。 那么要死啊，一本正经赶脱了呀，一看为好，老婆啊弱的。那么小姐太太乖，帮小姐扎足点面子，她就是我家千金。 什么的？啊，啊，这个干活婆，哦，啊，你就是你小姐啊？那么你哪这地方说个呢？ 好生大胆。 阿姐啊，谁是你？势利么势利的嘞，干活婆干活婆，把什么也逼出来，谁是小姐啊？几小姐啊？现在。 我们的小姐知晓你们这班丫头平时势利得很， 哦。 特地乔装改扮，试探你们的。 真的？哎呀，哎呀，那么也是， 也是，这个也是， 那没法呢。 为两个我的到小黑子都到上当了。 哪啦？ 老总管了硬扎头因为。 妈妈的。 别家不别家是喂。 哎。 还分听见过喂。 哪啦？ 最近我都人私上拆房。还不是要拆房我的个。 你做啥来？这个了，你不。还说的真。 还有个势利部分我的个，蛮起劲大概大来接，特别春梅海棠，原来是小姐旁边个心腹，自家小姐死脱了呀，那个记性怎么蛮好。那么过来扶起来，现在辰光上来嘛，张忠莫怪急个，要紧举下去办哉。张忠对三家头望望，帮帮忙，好得你身材长短差不多个，头覅抬起来，让你看勿清爽，混得过么混，混勿过么，一人总是一人当。自家头踏上来，小弟在上，四个门童，叩头，请安。 抬起头来。 也是一位抬头了呀。小弟在上，我们不敢抬头。 你尔等抬头。 不能抬头。 啊，有的不能抬头的。 是。 喏，谁是你哇？假使拿我一棍子打下去，葛么阿要搭俚斤斤计较，搿当然小姐勿会，但是我讲得也讲两声，相府呀，倷还实梗势利个，真叫得罪我，得罪仔别人嘛，对爷个名誉勿好听个。你叫什么名字？ 小人家里很穷，从小就没有名字的。 也是了，穷得来名字也没个，需要何事？ 我对得你讲，小姐，你就拿小姐又来说，不你难为过关。 是。 你叫张忠呀。 哦哦。 小姐，我再敢问事。 张忠，是。下次不可。 搿种小姐好啊，下次不可呀。想一想，那么望准里向来，顾鼎臣个喇嘛，你看今朝囡儿三少的呀，还要蓬头散发，衣裙狼狈，身浪屋里又出裙浪血迹斑斑呀。哎呀，顾鼎臣呆脱个人，现在辰光看俚踏上来嘛，小姐请安吧。 是。女儿叩见继父大人。 为啥这样狼狈？为啥蓬头散发么停歇在门？现在笑嘻嘻，继女儿，想煞为父了。来，罢了。 多谢爹爹。 见过三位娘亲。 三位夫人，实头三个侪是娘了嘿。见三位母亲，有女儿失礼。 大家过来拿俚扶起来，关照请坐么。一坐坐定，关照底下的人先请安，停歇再攀谈。老总管等班，男个先来带个头，还有护卫家将，包括厨房间里向，统统侪出来，厅堂了，要全部厅堂认得来。老头子啊，蛮得劲，侪在磕头磕头磕头请安啊。 是，娘娘那么弄勿落，实梗声音举了个地浪向呀，根本没啥弄勿落啊。罢了，罢了，下头还有一句了，少顷领赏，穷得来哒哒滴了呀。搿哪是法呢？尴尬这个面孔，这个那个，哈，夫人也要急个了，像囡儿现在乡下头勿懂规矩个，搿么倷说一声罢了呀，否则倷都勿立起来个。对了，囡儿妈妈，阿会吓昏脱个，哎呀，我来抬实梗。 搿勿过了，对家小妈妈啥叫囡儿吓昏，囡儿懂过头的，搿声罢了下来勿好喊个，每人领赏，每人几钿，倷拿勿出呀。因为懂了呀，勿懂当便当呢，罢了，勿付个，勿懂个，倷看呐，一点也勿付个。哎，就是懂了伤脑筋。那么顾阁老想我拨囡儿落场，下人们听了，小姐赏赐每人2两银子，账房拿去，若是小姐拿出纹银，一概不许收下。这个抢回账呀，啥么你个我摸出来，大家心中有数，叫得你拿铜钿嘛，还是下一条小姐嘛，排队，账房间里拿铜钿。男个去女个来，总归了他不搭的，然后你肯定没得肯定大家肯定啊。 那是勿好再懂个噻，一样我路啊，要拿什么我拿什，罢了。每人2两纹银，少顷账房领取。 搿家人家三个么一个人搭上，东家小姐来是呀，那么要说真正讲冤枉么，何为再说？陆素贞进相府，总算看见寄爷。进相府里呀，得热情招待，哦，得蛮兴奋。顾阁老问问囡儿，我地址也勿留，哪会得来个呢？城门口轿子里看见，那么进相府来拜望倷爷啊。心里想想想，弄得一塌糊涂，哪道理？好在裙浪血迹斑斑，姑爷一份来，还为夫妻形象么打相打。搿么停歇再谈吧。搿么让俚香汤沐浴，面孔浪龌龊么揩揩清爽。搿么席面浪向坐下来么像样个，那么谈谈家常。否则姑丈等班来，抽象，实际顾鼎臣个囡儿哪实梗样子，倒勿是我师弟了，还是旁观不雅个。那么是到上头去香汤沐浴，顾阁老三个夫人得来，侪蛮高兴。虽然嘛，行头比较么穷呀，搿只面架子啦，的确蛮讨人欢喜。实头像伲自家死脱个囡儿，蛮兴奋。一道上去陪囡儿上去化妆，三个夫人说大家拿眼物事出来，表示同样欢喜。因为囡儿第一趟进府呀，覅造成公有看法。好在屋里个几娘么倒蛮热情了，还有两个么假痴假呆，铜钿侪勿是个，拿眼出来。那么大夫人说覅重复，头浪个物事侪归我，插戴。二夫人么归上妆，下头么侪归三夫人。哎呀，大夫人心里想想，我一品皇封，头头了10铜钿，封头封头也辣头浪，头浪珍珠插戴，搿就两衣裳勿值铜钿。还有我各种珠子得里插上去，插成功个珠头，勿是落高这个珠头啊，珠子个头面啊，搿望上去，头头么是我送啊。搿二夫人心里想想，搿是我也好加点交头，衣裳浪向么珠子，兄弟里么得里堂里压面子，夜里向省得点灯啊，这买卖便当。那总而言之，侪蛮欢喜了。那么到上头香汤沐浴，一切等侪是呀，浓妆打扮。送俚用青铜镜一照，像天仙，搿样么是没闲话讲，搿行头摆上去，一化妆么是勿得了。春梅海棠两个丫头，乃是一化妆，相国千金个打扮嘛，讲你像我，你死脱个小姐。季小姐啊，那你自家青铜镜里照照看呀，是个仙女下凡哇。 娘娘辣辣镜子里向照照嘛，真个自家勿认得自家哉，刚正是狗面蓬头，那现在一打扮，你看呢？叫啥看见仔啦，触景生情。对两丫头望望，你倒真个当上我乡下人啊！我屋里向是好出身呀，爷娘家做官个，男家也是做官个。我男人现在叫林子文，实际浪向姓常，叫常子文，是常家将呀，常家将后辈，拨了奸人所害，流落小林村。现在看看，青铜镜里向，我倒恢复仔原来个装束，像个相国千金。想到仔男人辣辣监牢里向吃冤枉官司，心里向越想越伤心，越想越难过。但是照了照，照了照，眼泪辣辣流下来。 勿懂呀，还是新衣裳着了难过啊，旧衣裳舒服啊，那我倒勿开心。小姐啊，这眼泪哇，还是小丫头，刚才梳头辰光，边剪边痛头皮子啊？ 像小囡子，边痛头皮还要哭了这个。不是的。 三个夫人在那等着，小姐啊，到里向去见三位夫人吧。 嗯，是。要紧啥过来么，眼泪一一一。女儿见三位母亲。 陆素贞踏进来走两步路了，大夫人进来，说是乡下人，哎，八福路人上朝地。小姐从前辰光，老式封建辰光要稳重了，走两步路，乡邻人要勿落。清唱，清唱，像铜匠对人家要有功的呀，心灵哈拉勿来，看到蛮登样。大夫人只看头头，勿然好死人勿怪个。二夫人，那老忙中途，三夫人一想，我双绣花鞋子自家亲自做，倒看勿见。大家还罢了么亲手。刚刚我的报告，小姐勿开心，勿满意。现在的确眼泪汪汪，泪痕未干，搿粉塌子啊，眼泪下来了，看得出有泪痕。说不定，看伊沉倒头嘛，的确触景眉头，一点眼泪汪汪，啥意思？实梗种行头着了会眼泪汪汪，人家激动也来不及。啥意思嘛？大夫人瞎想，大概囡儿今朝来，姑爷勿一道来，啥地方成成双双一道来呢？囡儿屋里穷。那么总晓得人家个爷是顾鼎臣啊？大概屋里弄僵，乡下人欢喜造房子个，造房子造僵脱了，缺眼头寸，阿会想借两钿，那么姑爷勿好意思来了，叫家小来借点铜钿。那么俚么初次上门，一开口都开勿出，倷笃待我实梗客气。踏进来马上借铜钿做啥？那么弄僵死，回转去男人面前勿交代，是不是眼泪汪汪？搿么怀疑我想着了，刚刚厅堂浪见过礼，见面礼分勿响，都勿得见面礼。搿么呢，省得呢开口借铜钿，勿好意思开口，让倷高高兴兴转去。那么所以笑笑，女儿啊， 是，母亲。 初次相见嘛，为娘薄薄礼物相送。 啊。 见面礼呀，喏。初次进门了，为娘是么细细薄礼要送。我送你银子20颗，再送你黄金300两，再送你四金三锭，一所个小房了，你们小夫少妇好过时光。是呀。 哦哟，到底一品皇封，搿个派头来看呢，见面礼呀，也送实梗新的嘞，房子实梗大，一个子住了还好过。么三个人转来么覅去讲哩，男人家是冤枉死事，搿些物事我也得知晓。想了仔男人么也勿好讲，搭倷娘讲呒不用场呀，一看见仔爷么还是冤枉，所以笑么来笑，面孔浪向呒不笑意。多谢大姐。 对二夫人望望，大概伊比忒少呀，倷加点交代。搿么二夫人想，我来送。想大姐，乃是官家的女，为娘是商家女儿极贫上。二夫人屋里向做生意，还有小本经济，结婚了，店开到哪么昆山开起，开到苏州、常熟，回到常州，带到南京。啊，开几化店么，大概总头两百万，人家过来行情，呒不人管理。要饭人送脱两爿，喏。我送你东街一爿绸布店，再西街一爿小钱庄，棺材店、锡箔庄，送女儿来做私房。 哦哟，娘娘说那是侪有哉。要着衣裳么绸布店，用铜钿么钱庄，连搭死仔下来，棺材店、锡箔店侪送拨了我个，统统侪有个哉哇。唉，覅吓人呢，我是辣浪想男人苦恼呀。多谢二姐么。 还勿无心，那么三夫人也看难了哇。三夫人踏过来，妓女啊，小青哦，你是农家家的女，我是推扳个，还是乡下姑娘。那么实在三夫人就客气，三夫人讲，三夫人嘛大地主。我们少有金银来送红妆，我送你金银20头，再有那一个个鸡鸭蛋，再要那一个小的，人心不好吃不光。昆山杨尚武里多个，杨尚武本来五星花下呢进吃，大闸蟹价钿再大没得关系，你吃不着。还有嘞，再送你良田300亩，你手做你我家良。 哦，是。 是呀。 谁知比大地主呀？你像个娘也好，嘿。不过勿是的呀，为仔男人呀，讲么讲勿出，但是都讲呒不用场，必要几点来的嘞。多谢三姐母。 大夫人想，看上去讲人家侪拨你，你也满意了，蛮结棍个是。丫头来了，是禀报三位夫人，牛猪头酒菜准备了，哎呀，实在，摆了落里只厅，请示夫人，夫人说勿要烦的，下头紧点，就堂里下头吧，小厅浪向，百花厅。那么前面浪向再搭囡儿谈谈，屋里向发生啥个事体，看上去勿开心嘛，总有事体。吃吃了讲讲吧，那么到下头大家坐定，上头两只靠背，顾鼎臣、大夫人，二夫人、三夫人嘛，陆素贞总归是少不为主咯，说不定么冷盆啊、热炒啊。那么顾鼎臣勿来了哇，定歇去请好了，你先吃起来。啥体呢？顾阁老进来仔么，严肃来些，请啊，请啊，有种了。屋里向搿种知己做啥事体了，爷面浪勿好讲蛮多个，娘么侪好问个。哎，爷辣浪了，有种闲话问勿出口蛮多，所以让伊定歇进来嘛，伊先来问问看，啊，发生啥事体？夫妻道理到底哪哈？小菜搿样见到归样，小姐旁边搭里摆只空碗，三个夫人侪浪见，见过去仔勿吃么要高起来，像文登登人家说啥呢？女儿啊，容易些些。 多谢母亲。吃勿落呀，男人辣吃冤枉官司，我辣吃山珍海味，咽勿落个。只看见一样一样小菜辣辣送上来，丫头蹲辣旁边还要讨好，叫着了呀，讨口菜个，小姐啊，一样小菜么啥物事倷吃啊？小姐啊，一样小菜么啥个名堂倷吃啊？还辣辣见了，见勿落个哉。但是后来送上来两样小菜么，陆素贞呆脱，一样叫二龙抢珠，哪叫二龙抢珠么？实际上是两条蛇盘辣海，当中一只蛋，二龙抢珠，看见有点吓来了个，也勿敢吃。还有一只叫猛虎下山，实际上么是一只胎毛，烧是烧得好得勿得了，更是色香味，嘴里向含一只肉来吃。呀，娘娘看见搿只小菜么，一阵难过，搿个心里向辣海翻，眼泪辣辣下来。毛足老鼠，搿只毛，阿像毛七虎啊，老鼠么我小官人哇，搿是兵部公子呀，也还一个相公么真是易如反掌。可是看来我个男人凶多吉少，小辣子也想哭，勿过哦，今朝实梗客气，对我实梗好，我横浪哭出来，触霉头个，硬做硬来么一口气勿来哉。但是两只眼睛望准头背骨里向一牵么，啊！夫人回来见了，女人啦，好，哎呀，好个了，吃勿吃那觉得去，有两个穷心穷我吃嘛，分伊下去再塞进去，搿么得别了噻，发觉了这个，哎呀，眼了，好，那是丫头要抢发乱的，我有小姐发觉这个， 哎，小姐，该是想呀。 拉头发个拉头发，客人中，得温开水，火有乱啊。丫头等别啥比不相呀。 哎，对对对对对对对，别相呀。 顾鼎臣那等，等囡儿豁脱哟，下来子么实在对对。哦， 我哎呀，这样都是的饭子呀，小姐觉得吃醉。 豁哟豁得辰光长么吃不消个呀，药室里闷个呀，是要发觉个。怎样滚去？ 那好孩子有嘛，小姐不知哪照照镜子，你是看看是标致得来，是个仙女下凡，小姐不高兴，不会流眼泪。后来夫人问问嘛，问不出啥个名堂，最后面浪向叫小姐吃呀吃呀，但是小姐非但不吃嘛，突然之间，谁知觉得吃的呀？ 辣浪吃啊？啊，侬我关在外头啊？搿简直岂有此理嘛！勿是讲吃点物事啊。理由欠缺，我们一家之主，做啥名堂呢？搿种侪是小事体。但是呢，我得吃吃，我得发觉个呢。要么有两个丫头等别领勿清，总要介绍小菜哇，那搿只小菜啥名堂？价钿大啊？侬想我人吃勿起个，对勿起的啊？啊，搿要么啥物事？实梗吃了了是要觉得奇怪。到里向再讲，那么顾鼎臣拎一拎紫罗袍，急匆匆直往里向跑。一到里向，陆素贞呢，让悠悠苏醒。三个夫人稍微心定，丫头两边辣看么，深吸一口，小姐辣醒转来快的。大家要认真认想，顾鼎臣把手摇摇，轻点，覅声音一露着，小姐刚刚醒转来，再分昏厥不得了。那么自家过来坐一坐定，安慰啥呢？我刚刚来不及在那讲章。那小人早上见面，虽然是穷嘛，清清爽爽。阿有啥到城里来望姑望爷，非弄得屋里龌龊，弄得实梗狼狈，总有事体。现在辰光发觉，先安慰一声再讲。金女儿，何用如此伤悲？喏喏喏，终有天灾大事，为父在此。 娘娘悠悠苏醒，眼睛张开来，看见自家寄爹么，心里向说勿出个激动。而且也也好，问也勿问了，先拍一记胸脯，定心，随便啥事体，有我爷辣海，我随之也那个举手。眼睛人直立立起来么，到衙门里嘚儿啵，双膝下跪。哎呀，对对。 啊。 冤枉。 啊！冤枉！三个夫人想勿落，送拨倷介许多物事呢，还要喊冤枉了。啊，眼珠子来盯娘娘。金女儿，你所为何事啊？ 哎呀，对对，救命！ 叫救命，有冤枉。那么顾鼎臣关照丫头，拿小姐扶起来。有闲话好讲。说不定面汤水揩拨面，送杯茶，倷讲拨我爷听，啥个浪向冤枉？虽然我告老还乡，我受伤于世，还大补民情。倷搿种告状书写意啊，到底衙门告状谁多谁，或有滚钉板了刑部堂。那让我太子太师，文华殿大学士顾鼎臣门前告状写意得了，说好了啦，一杯茶么润润喉咙，笃笃定定讲。衙门浪，状子也蛮个，也特别有的。金女儿，什么冤情，为父面前一一讲而来。 爹爹，容禀。他是可该来你人，我这天的有话不能。都只为夫人无辜遭害，他是被捉到衙门。那一天，生病过去命令语，我是想送爹爹出灵城，哪知晓我后跟随进我门。 三个夫人老听，姑爷吃官司，我当仔为仔造房子，瞎七搭八。那现在辰光，当日守过房囡送爷跑么有只恶虎屁股头跟踪，老虎到山浪么等等到下头来，搿当然形容句子，大概碰着坏人咯，这眼瞪瞪牢听下去。女儿讲下去。 对对呀，他乃是兵部公子马天虎，尚书举人郭桂英，调戏女儿是应水英，引得官人水公子，几千万倍若真的人，所以回就怒打三天神。 哎，搿么也穷不穷有志气，家小虽说，拿小姐一顿三问，搭姑姑老的点点头的，打得好。 哎呀，大起大落来了。 真记得。 想他是不是会给头发福？他是与我父亲是人么？谁家路过小林村，今日去杀人命，夫人被捉进衙门。鼎臣气昏。毛七虎上去气人，还当了得，搿么过来对囡儿望望，还要拨县衙门时间个，搿里重新调查，搿桩事体到底哪回事体？如果是犯罪个，依照大明国法；如果事实是冤枉，搿才笃定。覅说是我女婿，平民百姓勿搭界个，还应该关照弄清爽。那，还只有3天，拨俚个时间调查研究。3天过后嘛，姑爷好回来。姑过来安慰声囡儿，寄女儿。 爹爹。 姑爷确实冤枉，但请放心。3日过后，定能夫妻相会。 是，多谢爹爹。 姑过来立起来往外跑。叶夫人说：“老相公，本来要请倷吃酒。”姑过来摇摇手，大概分清俚动气。搿种吃酒小事体，帮囡儿办事体。那么姑过到外头，叫老总管跟得来，进书房嘛，顾鼎臣拍张片子。搿种片子吓人啊，种名片。大红帖子，大红片子浪向最为费劲。左丞相顾鼎臣，搿种公片送到知县衙门，杨廷珍吓得魂也脱脱的，搿还了得？现在关照老总管送张公片去，顾鼎臣脱四句诗。三句当中有姑爷林子文三个字暗藏里向，阿么句意思，冤枉要释放的意思。关照老总管，姑爷名字浪里向，倷搭知县讲，伲相府姑爷辣辣倷县衙门吃冤枉官司，倷弄弄清爽。是犯罪个，依照大明国法；事实是冤枉个，就是讲迅速解决。限期3天，做做做，老头遵命。老总管拿丞相公片送到县衙门，吓煞杨廷珍嘛，那么是要两公片呀，无谓再说。 开心得不得了，去说穿仔嘛，面孔浪向落勿落这个。老实讲，要买一个开心也不容易。搿种鸡蛋炒米粉嘛，也勿是啥个名贵物事，相府里向要几化。等一歇烧两只水铺鸡蛋，端拨老老头吃。老男人开心啊，寄囡送得来个，上头也勿寄人个了。老相公，果真是鸡蛋炒米粉。 都说脱，搿个勿见得只有三个搿种。收下，那么关照老总管，厨房间准备官宴，打开正门，还吹吹打打，隆重礼节。关照挑选30个丫头，个个浓妆艳抹，娇娇滴滴，面孔登登样样，打开正门，接小姐进府，嚯哟，那是不得了。关照门浪打开正门，吹鼓手要吹吹打打，关照厨房间里准备小菜，关照总管老太婆挑选30个卖相，面孔要标致个，到外头接小姐，也来勿及一张一张面孔挑。那么了，总管老太婆说：“倷笃大家看吧，相府浪见小姐来了，关照接待，面孔要标致个，自家有数，自家张面孔拿当得出来。”有种面孔覅出来意思。红山芋面孔啊，叫为西瓜子面孔啊，吃勿落去面孔嘛，自家有数，覅出来。那么有个认为自家蛮登样个，走上前头；有个认为我只好凑凑数，有个么认为我晓得阿勿着个。勉强凑拢30个。啊，什么呢？浓妆艳抹，擦粉点胭脂嘛，身浪行头无忧嘛，叽叽喳喳出来接着玩。搿胭脂花粉粉太圆个，一块黑，一块白，像个南货店里买勿脱个柿饼哇。 也是个嘞，谁不把那个好布呀，吹得来快点快点，哪能今朝来不及着？ 小姐么看上去还是京里向来个。蛮好仔，蛮好仔。 啊，蛮好仔，哎。 还是大个北京来个。 总是哇。 哎呀，皇亲国戚小姐哇。 搿么东西脱个，你想要个技能，别家没不会过。 现在到得了屋里结棍得了呀。 你别说过，是不是也别别苗头呀？ 屋里到屋里要别苗头，哎呀。 你真的不会的呀。 到大门口么，张忠、马贵、六龙金宝四个门童两厢在列，大门堂堂开，乐声水动，炮声连连。丫头等班哇，涌到大门口么，大家个目光看得蛮远。啥的？船码头辣搿面方向，来起来热昏了人，想勿到坐了下头个呀，侪往前头看。哎哟，影子也勿个来，啊，是。 猜么猜得来，人也勿来个了哇。 哎呀。 勿过想想也对个，总归你下头去小姐呀， 对个，对个，对个。 凑勿齐了小姐等下头来是。 哎呀，你看见门浪向哪，哎呀，一个告化婆哇。 哎呀呀，搿张总今朝背浪哇，死人吃啥饭当啥心。告化婆坐了这个门口，身浪向白色要飞出来一个，飞到小姐身浪向会来三个啦。 没得哇。 张总。 妹子啊，怎么样呢？ 你个人啊，是个越吃越猪嘴。 啊？ 没学学。 是吧？ 今朝几小姐来，你阿听见了？ 我晓得的呀。 你晓得个？ 我们不是打开正门在这里等吗？ 打开么正门的，告化婆坐了门口，身浪向我做得也是，小姐来仔嘛，也推推家。 这个女人有神经病的。 啊，有神经病的，干嘛还在那门口子嘛？ 方才被我打下去了。 啊，谁过来去？ 回来，回来。 哎。 我跟棍子也来的。哎，我们小姐马上进府，你昂里昂脏站在这个地方还不跑开啊？ 是。 不就又要打了？ 我又娘娘一吓，一夜打着，一本正经开仔正门出来接小姐，看见仔小姐要赶我去，那么寡人勿吃眼前亏，搭俚呒啥啰嗦的，等到老总管来仔再说。娘娘要紧上立起身来么，走到对面，稍微远一点点。再向下头，旁边也有石头的呀，身体坐定。 老总管出来了。啊，姊妹们。 哎，老伯伯。 你们倒快得很呐。 哎呀，难怪这我这小姐没快点，你是动作就说撇的嘞。 今朝运动性速干，好好好。 哎呀，小姐呢？小姐呢？ 门口这个乡村妇女呢？啊？ 啊，这个告化子啊。 说话当心，这个人呢？ 告化婆。 哈？ 不能，不能张总赶脱这个。 那么要死啊，一本正经赶脱了呀，一看为好，老婆啊弱的。那么小姐太太乖，帮小姐扎足点面子，她就是我家千金。 什么的？啊，啊，这个告化婆，啊，啊， 对乖，相爷真身的模样啊。 相爷嘛，为仔要让老老头相信，心里向嘛有点急，有心讲得道理的。相爷嘛，会得真的呀。 哦，哦，哦。 他脸上是点点麻白，我看得见。他是比你对老奴一看。 你且看来。 那么双手要紧接过来，老东家个物事看得熟而透熟，丝毫不错。像爷讲个，凭玉石为凭的，搿么要带进去。有时候覅划散脱不得了，套一套，达成规矩，别在这哇。果然，姬小姐临门，老奴告得请安。 罢了。 方才老奴实是敢死，总要小姐开恩。 有道是不知罪不罪的。 多谢小姐。 速速通禀去。 坐坐坐坐，小姐稍等片刻，老奴去去就回来。哈哈哈，开心。来来，这一跑来看见小姐，旁边只篮头，包袱遮么个。实在么，沈三官台旁门要紧逃走，忘记脱个呀。里向一个油瓶，一个酱油瓶，包袱遮么是看不见。总当仔小姐乡下头来，穷么穷，规矩倒蛮大个，总归送点啥个。陆素贞为男人林子文冤枉，想寻寄爷借盘缠钿告状，想不到寄爷是顾鼎臣，搿么到门浪向嘛是蛮便当嘿，相隔一道门啊，树洞万重山，实头困难。门浪势利，会吃生活，现在跌辣地浪嘛嚎啕痛哭，大门紧闭难进去。来个老总管，总管老伯伯丞相坐得嘛，伊阿么一个上来，开箱么坐的，整理整理啊，丞相搿种书签等板啊，书籍等板，覅拖散脱，读悠悠回相府，读了读，读了读，听见哭声，耶啊！一望么相府门口，大概讨饭，隔壁位只来了呀，我只来的，哎呀，讨饭哪讨到丞相府，特地过来，等于讲自家人进出了，走正门个，勿走前门，特地过来。哎，你这个乡村妇女，怎么在相府门首哭哭啼啼呀？ 是。娘娘一看么来个老总管，哪晓得么从前啥等样人，着啥等样衣裳，清清爽爽。我道是谁？原来相府总管。 大家识货吧？晓得我老总管，我行头我也看得出。是啊，相府门首，怎么允许你哭哭啼啼，成何体统？ 老人家， 啊？ 我有事进相府，找寻我家寄父。 哦，哦。 门上人非但不去通禀，反而将我打了下来。 哦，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 哦。 所以在此悲哭呀。 搿两个门上人了，盘问的，搿么倷嘛拎勿清，倷要走走正门后门，等辣大门口个，搿门浪勿作兴关，倷高兴领领倷进去，勿高兴算了，耽误人家做啥？相府浪人头蛮多个，搿么倷个姑王爷嘛，勿知做点啥个，还作兴厨房间里厨子师傅，还作兴花园里向种花草个。我来帮帮你忙吧。你的干父姓甚名谁，作何差事的？ 谁是老相爷？ 哦，噗，噗， 哦哟， 哈，啊，来了，像发神经病这个突然想的。开头火冒，吓气得不服着你相爷，势头怪道。有些的哈一来，想啥子？船浪东家等我讲起，小林镇浪认着仔一个孤房囡叫陆素贞。刚刚船浪起来辰光提醒我，叫我明朝去接一接。啊，阿会倷就是姬小姐？勿可能实梗蹩脚，我都刚刚忘记脱。倷如果是小姐，是勿得了的。老唱的等着倷相爷曾经与我对，说他是愚蠢人，勾结了命令的。提勿来个，望望过房爷，大概勿总归鸡蛋啊、炒米粉啊，搿把那个物事，带带进去吧。搿得问问清爽，还覅问得过，再来了来旁边总归哩。老老头带来头一道跑嘛，陆素贞要招手，勿是我个，老老头正转仔弯了。伊走正门个也勿走前门。当当当当，正门而进，兜进来，兜到大天井，望准厅堂来嘛，东家坐了啦。顾鼎臣一时想到四只蟒袍，粉底朝下，玉带围腰，坐在中间，半边三只靠背，有三位夫人。顾鼎臣老婆三个得了。说不定勿叫辰光，谈谈几化情况啊，饿煞几化人，哪哈去救灾个，大家身体好伐？攀谈两句，老老头只篮面放转地上一摆，玉镯呢托上去，笑上来，哈哈，恭喜相爷，贺喜夫人，我家小姐来了。 啊，夫人还要吓个了，对来来望望是对来昏脱个哉。囡儿在家死脱仔一年多，倒是小姐来哉，也没得办法出来哇。此话怎讲？ 要紧讲，出脱一个字。哎，朆讲清爽的。不是旁人，不是我们自己的小姐，乃是姬千金到了。 哦，姬小姐，那么姬囡啊，对来囡儿望望，倷啥辰光认个姬囡来呀？ 哈哈哈，顾鼎臣开心。哎呀，想不到囡儿会得寻我爷来的。搿么说说我朆讲我是顾鼎臣了，我只是姓顾，慢慢叫进来个。倷哪晓得我身份呢？倒觉得奇怪。老老头玉镯托上去，看得果然勿错，套一套好。讲拨家小听，清明认着个过房囡，因为我回转来了，清仓等我，我马上坐船动身。认囡儿个事体来勿及讲拨倷笃听，现在我人啊刚刚坐定来等个。嘿，哎呀，我搿个囡儿搭死脱个囡儿活龙活现。哎，我隔壁倷死脱个囡儿端庄，福相，啊，哪好哪好哪好，捧得33天，懂礼貌，温柔大方，样样侪好。老老头辣半边听说是啊，小姐勿错啊。这来要紧托上来，上门么为礼物。是啊，小姐果然孝顺。鸡蛋炒米粉，想必是这些东西孝敬太师，大概搿点物事。物事向下头来，一般虽然粗物事嘛，千里送红包呀，礼轻情分重呀。旁边丫头咯了一笑，搿个老勿开心噻，倷笃笑是轻视啊，看勿起我个囡儿啊，意思当中别家伙个鸡蛋炒米粉啊，丞相府呀，送个种物事来。搿么伊讲今朝囡儿初次上门，让搿班丫头等别勿敢对囡儿势利，表示我欢喜个，我得宠个，我慎重对待。人家人参一担担送得来，我关照还出去。今朝鸡蛋，我关照一品皇封大夫人亲自下来收，慎重对待。我是一家之主，我表示欢迎了。下头班人勿敢势利个，我囡儿穷呀。大夫人。 老相公。 儿一番孝道。 是啊。 实是不易，你要亲自收下，少顷老夫要吃的。老老头只面孔一本正经来看呢，说起么老虎也吃定了，晓得个，张八你覅势利。哎呀，老男人啊，你也想得出，你们哪会得势利呢？大夫人慎重其事么搭，搿只篮子到手里，因为上头有块布遮么海呀，还是好记性，稍微掀开一点点一看嘛，哈，哎呀，好个了，啥个鸡蛋炒米粉，里向两只月饼呀。哎呀，想囡儿在里头辣手了海哇，那人家刚刚来么两只月饼已经吐出来个，这家。哎呀，说错，搿种老夫人啥个资格了海？老相爷一直勿开心，死脱这个囡儿了。那现在好不容易寄囡儿上门里去， 是他品貌端庄，不应为生个豪门，怎能猜？是他好比西施龙头。是他好似相爷的亲生女，是同一母所生的双胞胎。搿张面孔了，等于死脱个小姐，我弄我。搿么到底是勿是我是寄小姐嘛？我看面孔，你刚刚升到头，头发蓬松了，那么老老的当作精神，要望你嘛。待我擦一擦眼睛，详细一看。真好比我家凤珍小姐的亲儿子个面，又好比么家书未闻，他上门来。那我就小姐，怒气之啊，有谁个？啊，老底下人好在东家小姐，我骨头浪托托托，好来托一把个。我自家晓得，相爷说我好，从来对我讲朆犯过错误。今年60岁，伊还等我做寿个。好嘞，那么只好做阴寿了。我是一向谨慎无过失，此一番叫老奴岂知把罪名。对，我只有叩头拜礼，方可恕。我要恳求千金把大恩。光了。搿么现在顶顶要紧，覅要么拖拖拖，要么急得来马上跪下来，情节总要问一问。请问于你，怎样认识相爷？怎样待得如此？讲得清楚么，老奴即刻通报。 哦，是，娘娘想为何？拖拖拖，开仔两句啦，留下来问哉。只怕拖拖两句，不就是那一嘴里么？那么搿个生活是个白吃个，你问得总归讲得清爽。老人家， 坐坐坐。 有所不知。 哦。 你且听哩。 老奴洗耳恭听了。 四月初三，正清明，相爷姐死脱仔一年多，倒是小姐来哉，也没得办法个出来哇。此话怎讲？ 要紧讲，出脱一个字。哎，勿讲清爽的。不是旁人，不是我们自己的小姐，乃是姬千金到了。 哦，姬小姐，那么姬囡啊，对老男人望望，倷啥辰光认个姬囡来 呀？哈哈哈，顾鼎臣开心。哎呀，想不到囡儿会得寻我爷来哉。那么说说我勿讲我是顾鼎臣了，我只是姓顾，慢慢叫进来个。倷哪晓得我身份呢？倒觉得奇怪。老老的玉镯托上去，觉得果然不错，套一套好。讲拨家小听，清明认着个过房囡，因为我回转来了，清仓等我，我马上坐船动身。认囡儿个事体来不及讲拨倷听，现在我人啊刚刚坐定来等个。嘿，哎呀，我搿个囡儿，搭死脱个囡儿活龙活现。哎，我隔壁倷死脱个囡儿端庄，福相啊，哪好哪好哪好，捧得33天，懂礼貌，温柔大方，样样侪好。老老的辣旁边听说是啊，小姐不错啊。这来要紧托上来，上门么为礼物。是啊，小姐果然孝顺。鸡蛋炒米粉，想必是这些东西孝敬太师。大概个点物事，物事向下头来，一般虽然粗物事嘛，千里送红包呀，礼轻情分重呀。旁边丫头咯了一笑，个个老勿开心啦，倷笃笑是亲事啊，看勿起我个囡儿啊，意思当中别家伙啊，鸡蛋炒米粉啊，丞相府呀，送个种物事来。葛么伊讲今朝囡儿初次上门，让搿班丫头等别勿敢对囡儿势利，表示我欢喜个，我得宠个，我慎重对待。人家人参一担一担送得来，我关照还出去。今朝鸡蛋，我关照一品皇封大夫人亲自下来收，慎重对待。我是一家之主，我表示欢迎了。下头班人勿敢势利个，我囡儿穷呀。大夫人。 老相公。 儿一番孝道。 是啊。 实是不易，你要亲自收下，少顷老夫要出的。 老老头张面孔一本正经来看呢，少顷老夫要出的了，晓得个，张伯你覅势利。哎呀，老男人啊，你也想得出，你们哪会得势利呢？大夫人慎重其事么哒，搿只篮子到手里，因为上头有块布遮么海呀，还是好记性，稍微掀开一点点一看嘛，哈，哎呀，好个了，这个鸡蛋炒米粉，里向两只圆饼呀。哎呀，想囡儿在里头落水了海哇，那人家刚刚来么两只圆饼已经吐出来个，这家。哎呀，说错，搿种老夫人啥个资格了海？老相爷一直勿开心，死脱这个囡儿了。那现在好不容易寄囡儿上门，伊开心得不得了，去说错仔么面孔浪向落勿落这个。老实讲，要买一个开心也勿容易。搿种鸡蛋炒米粉嘛，也勿是啥个名贵物事，相府里向要几化。等一歇烧两只水铺鸡蛋端拨老老头吃，老男人开心啊，寄囡儿送得来个，上头也勿寄人个了。老相公，果真是鸡蛋炒米粉。 都说脱，搿勿见得只有三个海搿种。收下，那么关照老总管，厨房间准备过夜，打开正门，还吹吹打打，隆重礼节。关照挑选30个丫头，个个浓妆艳抹，娇娇滴滴，面孔登登样样，打开正门，接小姐进府，嚯哟，那是不得了。关照门浪打开正门，吹过是要吹吹打打。关照厨房间里准备小菜，关照总管老太婆挑选30个卖相，面孔要标致个，到外头接小姐，也来勿及一张一张面孔挑。那么了，总管老太婆说：“倷笃大家看吧，相府浪见小姐来了，关照接待，面孔要标致个，自家有数，自家张面孔拿当脱走出来。”有种面孔覅出来意思，红衫有面孔啊，叫为西瓜子面孔啊，贴勿牢去面孔嘛，自家有数，覅出来。那么有个认为自家蛮登样个，走上前头；有个认为我只好凑凑数，有个么认为我晓得阿勿着个。勉强凑拢30个。啊，什么呢？浓妆艳抹，擦粉点胭脂嘛，身浪行头无忧么，叽叽喳喳出来接着玩。搿胭脂花纷纷脱云个，一块黑，一块白，像个南货店里买勿脱个柿饼哇。 也是个嘞，谁个不那个好不呀？吹得来快点，快点，哪能我今朝来不及着？ 小姐么看上去还是京里向来个。蛮好仔，蛮好仔。 啊，蛮好仔，哎，哎，哎。 还是大个北京来个。 总是哇。 还是皇亲国戚小姐哇。 搿么东西都问你想要个技能，别家么勿会管。 现在到得了屋里结棍得了呀。 你别说管，是不是也别别面的呀？ 屋里到屋里要别面的，哎呀。 你真的不会的呀。 到大门口么，张忠谋为六龙金宝四个门童两厢在列，大门堂堂开，乐声水动，炮声连连。丫头等班哇，涌到大门口么，大家个目光看得蛮远。啥的？船码头辣搿面方向，来起来热昏了人，想勿到什么了下头个呀，侪往前头看。哎哟，影子也勿个来，啊，是。 吹么吹得来，人也勿来个了哇。 哎呀。 不过想想也对个，总归你下头去小姐呀， 对个，对个，对。 出不去了小姐等下头来还是。 哎呀，你看见门浪向哪，哎呀，一个干活婆哇。 哎呀呀，搿张忠今朝背浪哇，死人吃啥饭当啥心。干活婆坐辣这个门口，身浪向白色也飞出来一块，飞到小姐身浪向会来三个啦。 没得哇。 张忠。 妹子啊，怎么样呢？ 你个人啊，是个越吃越猪嘴。 啊？ 没羞羞。 对吧？ 今朝几小姐来，你阿听见了？ 我晓得的呀。 你晓得个？ 我们不是打开正门在这里等吗？ 打开么正门，干活婆坐辣门口，身浪向我做得也死，小姐来仔嘛也推推家。 这个女人有神经病的。 啊，有神经病的，干嘛还在门口做啊？ 刚才被我打下去了。 啊，在锅里去。 回来，回来。 哎。 我跟棍子也来的。哎，我们小姐马上进府，你昂里昂张站在这个地方还不跑开啊？ 是。 不就又要打了？ 我又娘娘一吓，也要打着，一本正经开仔正门出来接小姐，看见仔小姐要赶我去。那么寡人勿吃眼前亏，搭俚呒啥啰嗦的，等到老总管来仔再说。娘娘眼睛上立起身来么，走到对面，稍微远一点点。再向下头，旁边也有石头的呀，身体坐定。 老总管出来呢。啊，姊妹们。 哎，老伯伯。 你们倒快得很呐。 哎呀，没关系，我这小姐没快点，你是动作就说撇的嘞。 今朝运动性速干，好好好。 哎呀，小姐呢？小姐呢？ 门口这个乡村妇女呢？啊？ 啊，这个干活子啊。 说话当心，这个人呢？ 干活婆。 啊？ 不能，不能张忠赶脱这个。 那么要死啊，一本正经赶脱了呀，一看为好，老婆啊弱的。那么小姐太太乖，帮小姐扎足点面子，她就是我家千金。 什么的？啊，啊，这个干活，啊，啊，你就是你小姐啊？那么你哪这地方说个呢？ 好生大胆。 阿姐啊，谁是你？势利么势利的嘞，干活婆干活婆，把什么也逼出来，谁是小姐啊？几小姐啊？晓得？ 我们的小姐知晓你们这班丫头平时势利得很， 哦。 特地乔装改扮，试探你们的。 真的？哎呀，哎呀，那么也是， 也是，这个也是， 那没法呢。 为两个我的到小黑子都到上当了。 那啦？ 老总管了硬扎头因为。 妈妈的。 别家不别家子喂，哎。还分听见过喂。 那啦？ 最近我都人私上拆房，还不是要拆房我的个。 你做啥来？ 这个了，你不， 还是的这。 还有个势利部分我的个，买千金到该搭来接，特别春梅海棠，原来是小姐旁边个心腹，自家小姐死脱了呀，那个记性怎么蛮好。那么过来扶起来，现在辰光上来嘛，张忠莫怪这个，要紧举下去办哉。张忠对三家头望望，帮帮忙，好得你身材长短差不多个，头别抬起来，让你看不清爽，混得过么混，混不过么，一人总是一人当。自家头踏上来，小姐在上，是个门童，叩头，请安。 抬起头来。 也是一位抬头了呀。小姐在上，我们不敢抬头。 你尔等抬头。 不能抬头。 啊，有的不能抬头的。 是。 我，谁是你哇？刚才侬我一棍子打下去，葛么阿要搭俚斤斤计较，搿当然小姐勿会，但是我讲得也讲两声。相府呀，倷还实梗势利个，真叫得罪我，得罪仔别人嘛，对爷个名誉勿好听个。你叫什么名字？ 小人家里很穷，从小就没有名字的。 也是了，穷得来名字也没个，需要何事？ 我对得你讲，小姐，倷就拿小姐又来说，拨倷难为过关。 是。 你叫张忠呀。 哦，哦。 小姐，我再敢万死。 张忠，是。下次不可。 搿种小姐好啊，下次不可呀。想一想，那么望准里向来，顾鼎臣个喇嘛，一看今朝囡儿想说的呀，还要蓬头散发，衣裙狼狈，身浪屋里又做裙浪血迹斑斑呀。哎呀，顾鼎臣呆脱个人，现在辰光看俚踏上来，小姐请安吧。 是。女儿叩见继父大人。 为啥这样狼狈？为啥蓬头散发么停歇在那？现在笑嘻嘻，继女儿，想杀为父了。来，罢了。 多谢爹爹。 见过三位娘亲。 三位夫人，说的三个侪是娘了嘿。见三位母亲，有女儿失礼。 大家过来拿俚扶起来，关照请坐么。一坐坐定，关照底下头人先请安，停歇再攀谈。老总管等班，男个先来，带个头，还有护卫家将，包括厨房间里向，统统侪出来，听到了，要全部听到人得嘞。老头子呢，蛮得劲，侪在磕头磕头磕头请安啊。 是，娘娘那么弄勿落，实梗声音举了个地浪向呀，根本没啥弄勿落啊。罢了，罢了，下头还有一句了，少顷领赏。穷得来哒哒滴了呀。搿哪是法呢？尴尬这个面孔，这个，那个，哈，夫人也要急个了，像囡儿现在乡下头勿懂规矩个，搿么倷说一声罢了呀，否则倷都勿立起来个。对了，侬妈妈阿会吓昏脱个，哎呀，我来抬是讲。 搿勿过了，对家小妈妈啥叫囡儿吓昏，囡儿懂个头的，搿声罢了下来勿好喊个，每人领赏，每人几钿，倷拿勿出呀。因为懂个呀，勿懂当便当呢，罢了，勿付个，勿懂个，倷看呐，一点也勿付个。哎，就是懂了伤脑筋。那么顾阁老想我拨侬落场，下人们听了，小姐赏赐每人2两银子，账房拿去，若是小姐拿出纹银，一概不许收下。这个抢回账呀，啥么你个我摸出来，大家心中有数，叫等你拿铜钿嘛，还是下一家小姐嘛，排队，账房间里拿铜钿。男个去女个来，总归了他不搭理。然后你肯定没得肯定大家肯定啊。 那是勿好再懂个噻，一样我路啊，要拿什么我拿什。罢了。每人2两纹银，少顷账房领取。 搿家人家三个么一个人搭上，东家小姐来是呀，那么要说真正讲有话么，后会再说。陆素贞进相府，总算看见寄爷。进相府里呀，搭热情招待，哦，倒蛮兴奋。顾阁老问问囡儿，我地址也勿留，哪会得来个呢？城门口轿子里看见，那么进相府来拜望倷爷啊。心里想想想，弄得一塌糊涂，哪道理？好在裙浪血迹斑斑，姑爷一份来，还为夫妻形象么打相打。搿么停歇再谈吧。搿么让俚香汤沐浴，面孔浪龌龊么揩揩清爽。搿么席面浪向坐下来么像样个，那么谈谈家常。否则姑丈等辈来，抽象，实际顾鼎臣个囡儿哪实梗样子，倒勿是我师弟了，还是旁观不雅个。那么是到上头去香汤沐浴，顾阁老三个夫人得来，侪蛮高兴。虽然嘛行头比较穷呀，搿只面架子啦，的确蛮讨人欢喜。实头像伲自家死脱个囡儿，蛮兴奋。一道上去陪囡儿上去化妆，三个夫人说大家拿眼物事出来，表示同样欢喜。因为囡儿第一趟进府呀，覅造成公有看法。好，葛么现在顶顶要紧，覅要么拖拖拖，要么急得来马上跪下来，情节总要问一问。请问于你，怎样认识相爷？怎样待得如己？讲得清楚么，老奴即刻通报。 哦哟，娘娘想为何？拖拖拖，开仔两句啦，留下来问哉。只怕拖拖两句，不就是那一嘴里么？那么搿个生活是个白吃个，你问得总归讲得清爽。老人家， 坐坐坐。 有所不知。 哦。 你且听哩。 老奴洗耳恭听了。 四月初三，正清明，相爷是他一程踏青到香林村。天不作美，亲朋友来到我家门。草屋之中，李贵客。一杯粗茶点春心，我们话得投机把父女称。 对个，相爷怎生的模样啊？ 相爷嘛，先是为仔要让老老头相信，心里向嘛有点急，有心讲得道理的，相爷嘛，会得真的呀。 哦，哦，哦。 他脸上是点点麻白，我看得见。他是非礼待老奴一看。 你且看来。 那么双手要紧接过来，老东家个物事看得熟而透熟，丝毫勿错。像爷讲个，凭玉石为凭的，搿么要带进去。有时候覅划散脱勿得了，套一套，达成规矩。别在这哇。果然，姬小姐临门，老奴告得请安。 罢了。 方才老奴实是敢死，总要小姐开恩。 有道是不知罪不罪的。 多谢小姐。 速速通禀去。 坐坐坐坐，小姐稍等片刻，老奴去去就回来。哈哈哈，开心。来来，这一跑来看见小姐，旁边一只篮头，包袱遮么个。实在么，沈三姑台旁门要紧逃走，忘记脱个呀。里向一个油瓶，一个酱油瓶，包袱遮么是看勿见。总当仔小姐乡下头来，穷么穷，规矩倒蛮大个，总归送点啥个礼物来个，望望过房呀。大概么总归鸡蛋啊、炒米粉啊，搿把那个物事，带带进去吧。搿得问问清爽，还就要问得过，再来了来旁边总归哩。老老头搭篮头一道跑么，陆素贞要招手，勿是我个，老老头已经转仔弯了，伊走正门个也勿走前门。当当当当，正门而进，兜进来，兜到大天井，望准厅堂来嘛，东家坐了啦。顾鼎臣一时想吊四只蟒袍，粉底朝靴，玉带围腰，坐在中间，半边三只靠背，有三位夫人。顾鼎臣老婆三个得了，说不定勿叫辰光，谈谈几化情况啊，饿煞几化人，哪哈几句这个，大家身体好吧？攀谈两句，老老头只篮面放桌地上一摆，玉镯呢托上去。笑上来，哈哈，恭喜相爷，贺喜夫人，我家小姐来了。 啊，夫人也要吓个了，对来来往往是对来婚。 在落里个几娘么倒蛮热情了，还有呢，搿么讲起讲，铜钿侪勿是个，拿眼出来。那么大夫人说覅重复，头浪个么事侪归我，插档。二夫人么归上庄，下头么侪归三夫人，啊是。大夫人心里想想，我一品皇封，头头了10铜钿，封头封头阿拉头浪，头浪珍珠插档，搿就两衣裳勿值铜钿，还有我各种珠子得里插上去，插成功个珠头，勿是落高这个珠头啊，珠子个头面啊，搿望上去，头头么是我送，啊，搿二夫人心里想想，搿是我也好加点交头，衣裳浪向么珠子，胸前头么得里当里压面子，夜里向省得点灯啊，照照蛮蛮便当。那总而言之，侪蛮欢喜了。那么到上头香汤沐浴，一切等侪是是呀，浓妆打扮。送俚用青铜镜一照，像天仙，搿样么是没办法讲，搿行头摆上去，一化妆么是勿得了。春梅海棠两个丫头，乃是一化妆，相国千金个打扮嘛，讲你像我，你死脱个小姐。季小姐啊，那你自家青铜镜里照照看呀，是个仙女下凡哇。 娘娘辣辣镜子里向照照么，真个自家勿认得自家哉，刚正是狗面蓬头，那现在一打扮，你看呢？叫啥看见仔啦，触景生情。对两丫头望望，你倒真个当上我乡下人啊！我屋里向是好出身呀，爷娘家做官个，男家也是做官个。我男人现在叫林子文，实际浪向姓常，叫常子文，是常家将呀，常家将后代，被奸人所害，流落小林村。现在看看，青铜镜里向，我倒恢复仔原来个装束，像个相国千金。想到仔男人辣辣监牢里向吃冤枉官司，心里向越想越伤心，越想越难过。但是再了再，再了再，眼泪辣辣流下来。 勿懂呀，还是新衣裳着了难过啊，旧衣裳舒服啊，那我都勿开心。小姐啊，这眼泪哇，还是小丫头，等来梳头辰光，边记边痛头皮啊。 像小囡子，边痛头皮还要哭了这个。不是的。 三个夫人在那等着，小姐啊，到里向去见三位夫人吧。 嗯，是。要紧啥过来么，眼泪一一一。女儿见三位母亲。 陆素贞踏进来走两步路了，大夫人进来，说是乡下人，哎，八福路人上朝地。小姐从前辰光，老式封建辰光要稳重了，走两步路，乡邻人要勿落。清唱，清唱，像铜匠对人家要有功的呀，心灵上浪勿来，看到蛮登样。大夫人只看头头，勿然好死人勿管个。二夫人，那浪望中头，三夫人一想，搿双绣花鞋子自家亲自做，倒看勿见。大家还罢了么亲手。刚刚我的报告过，小姐勿开心，勿满意。现在的确眼泪汪汪，泪痕未干，搿粉塌子啊，眼泪下来了，看得出有泪痕。说不定，看伊沉到底嘛，的确触紧眉头，一点眼泪汪汪，啥意思？实梗种行头着了会眼泪汪汪，人家激动也来勿及。啥意思嘛？大夫人瞎想，大概囡儿今朝来，姑爷勿一道来，啥地方成成双双一道来呢？囡儿屋里穷，那么总晓得人家个爷是顾鼎臣啊。大概屋里弄僵，乡下人欢喜造房子个，造房子造僵脱了，缺眼头寸，阿会想借两钿，那么姑爷勿好意思来了，叫家小来借点铜钿。那么俚么初次上门，一开口都开勿出，倷笃对我这样客气，踏进来马上借铜钿做啥？那么弄僵死，回转去男人面前勿交代，是不是眼泪汪汪？搿么怀疑我想着的，刚刚厅堂浪见过礼，见面礼分不下，都不得见面礼。搿么呢，省得呢开口借铜钿，勿好意思开口，让倷高高兴兴转去。那么所以笑笑，女儿啊， 是，母亲。 初次相见嘛，为娘薄薄礼物相送。 啊。 见面礼呀，喏。初次进门了，为娘是么喜喜薄礼要送红红妆。我送你银子20颗，再送你黄金300两，再送你四金三锭，一所个小房了，你们小夫少妇好过时光。是呀。 哦哟，到底一品皇封，搿个派头难看呢，见面礼呀，也送实梗新的嘞，房子实梗大，一干子住了还好过，么小官人转来么覅去讲哩，男人家是冤枉死事，搿些物事我要得做啥？想儿子男人么也勿好讲，搭倷娘讲呒不用场呀，一看见仔爷么还送冤枉，所以笑么来笑，面孔浪向呒不笑意。多谢大姐。 对二夫人望望，大概一边忒少呀，倷加点交头。搿么二夫人想，我勿来送。娘大姐。陆素贞为男人林子文冤枉，想寻寄爷借盘缠钿告状，想勿到寄爷是顾鼎臣，搿么到门浪向嘛是蛮便当，哎，相隔一道门啊，树洞万重山，实头困难。门浪势利，会吃生活，现在跌辣地浪嘛嚎啕痛哭，大门紧闭难进去。来个老总管，总管老伯伯丞相坐得嘛，伊阿末一个上来，开箱么坐的，整理整理啊，丞相搿种书签等板啊，书籍等板，覅拖散脱，读有有还相府，读了读，读了读，听见哭声，耶啊！一望么相府门口，大概讨饭，隔壁位只来了呀，我只来的，哎呀，讨饭哪讨到丞相府，特地过来，等于讲自家人进出了，走正门个，勿走前门，特地过来。哎，你这个乡村妇女，怎么在相府门首哭哭啼啼呀？ 是。娘娘一看么来个老总管，哪晓得么，从前啥等样人，着啥等样衣裳，清清爽爽。我道是谁？原来相府总管。 大家识货吧？晓得我老总管，我行头我也看得出。是啊，相府门首，怎么允许你哭哭啼啼，成何体统？ 老人家， 啊？ 我有事进相府，找寻我家寄父。 哦，哦。 门上人非但不去通禀，反而将我打了下来。 哦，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 哦。 所以在此悲哭呀。 搿两个门上人来盘问的，搿么倷嘛拎勿清，倷么走走正门后门，蹲辣大门口个，搿门浪勿作兴关，倷高兴领领倷进去，勿高兴算了，耽误人家做啥？相府浪人头蛮多个，搿么倷个姑王爷嘛，勿知做点啥个，还作兴厨房间里厨子师傅，还作兴花园里向种花草个。我来帮帮你忙吧。你的干父姓甚名谁，作何差事的？ 谁是老相爷？ 哦，吐，吐， 哦，是。 哈，啊，来了，像发神经病这个突然想的。开头火冒，吓气得不服着你想呀，势头怪道。有些的哈一来，想啥子？手浪东家等我讲起，香林镇浪认着仔一个孤房囡叫陆素贞。刚刚手浪起来辰光提醒我，叫我明朝去接一接。啊？阿会倷就是寄小姐？勿可能实梗蹩脚，我都刚刚忘记脱。倷如果是小姐，是勿得了的。老长的等着倷相爷曾经与我对，是他是愚蠢人，勾结了命令的，是他品貌端庄，不应为深过豪门。怎能猜？说他好比西施容对。说他好是相爷的亲生女，是同一母所生的双胞胎。搿张面孔了，等于死脱个小姐，我弄我。搿么到底是勿是我们寄小姐嘛？我看面孔，你刚刚升到头，头发蓬松了，那么老老的当作精神，要望一望。待我擦一擦眼睛，详细一看。真好比我家凤珍小姐的亲儿子个面，又好比么家书未闻，他上门来。那我讲，小姐，怒气之啊，有谁个？啊，老底下人好在东家小姐，我骨头浪托托托，好来托一把个。我自家晓得，相爷说我好，从来对我讲勿犯过错误。今年60岁，伊还等我做寿个。哎，那么只好做阴寿的。我是一向谨慎，无过失，此一番叫老奴岂知把罪名。对，我只有叩头拜礼，方可恕。我要恳求千金把大恩。